기도하며 기도드립니다. 아멘. 네. 어떻게 점심 식사는 잘 하셨습니까, 다들? 네, 이제 슬슬 피곤하고 좀 졸린 시간이죠. 이렇게 히터도 틀어오고 하는데, 그래서 말씀이 아주 길지는 않으니까 오늘 또 잘 집중해서 나누면 좋을 것 같습니다. 전도서 말씀은 상당히 좀 유용한 그런 실전적인 말씀인 것 같습니다. 이렇게 좀 요한복음이나 이런 어떤 말씀을 보게 되면 아주 신학적인 말씀이 되다 보니까 때로는 뜬구름 잡는 소리 같은 경우 느껴지기도 하지만 전도서 말씀은 정말 이러니까 이렇다, 이러니까 이렇다, 이러니까 이렇다라는 정말 그런 현실적으로 분명히 우리에게 도전도 되고 그리고 우리에게도 공감이 되기도 하는 그런 지혜의 말씀이라고 더 느껴지는 것 같습니다. 오늘 말씀이 짧은 말씀이지만 실제로 내용은 좀 많아서 저희가 조금 중요한 부분을 더 강조하면서 말씀을 나누고자 합니다. 먼저 오늘 말씀의 핵심은 이것입니다. 인생을 살다 보면 우리는 수많은 선택을 하게 됩니다. 그런데 좋은 것과 안 좋은 것에 대한 그런 선택도 있지만 최선과 차선에 대한 그런 선택을 우리가 많이 하게 되는 것 같습니다. 가령 이런 거죠. 짜장이나 짬뽕이냐 이런 거 있지 않습니까? 둘 다 옳지 않습니까? 둘 다 좋습니다. 그렇죠? 또 이런 거죠. 치킨을 오늘은 뿌링클을 먹을 것인가 아니면 교촌 허니콤보를 먹을 것인가 뭐 여러 가지 고민이 분명히 되겠죠. 저도 최근에 엄청난 고민을 한번 한 적이 있습니다. 우리 사랑하는 동생들하고 함께 오늘 진짜 오랜만에 우리 동생들 만났으니까 내가 진짜 큰 마음으로 가지고 오늘은 먹고 싶은 거 다 먹어라. 그래서 제가 한우를 그냥 쏘겠다 이렇게 했습니다. 나중에 살짝 후회도 있긴 했지만 네, 정말 그때는 정말 카드 들고 와서 그냥 보지도 않고 그냥 긁었습니다. 근데 그때 들었던 고민이 어떤 고민이었냐면 행복한 고민이었어요. 꽃갈비살을 먹을까? 아니면 꽃동심을 먹을까? 막 이런 고민을 얼마 전에 한번 했던 것 같습니다. 둘 다 좋잖아요. 그렇죠? 둘 다 맛있는데, 근데 우리 인생이 때로는 그런 것 같습니다. 이것만 답이 아니라 이것도 좋고 최선도 있고 차선도 있는데 그 가운데 우리가 원하는 건 아마 최선을 살고 싶어하는 가장 좋은 것을 얻고 싶어하는 그런 마음이 우리에게 분명히 있는 것 같습니다. 오늘 우리에게 주시는 말씀, 오늘 특별히 이어지는 이 말씀은 바로 그런 것을 우리에게 주시는 것 같습니다. 탁월한 삶과 평범한 삶. 이렇게 평범한 것도 나쁘지 않지만 이렇게 선택하는 것도 결코 나쁜 것이 않지만 할 수 있으면 더 좋은 선택을 하는 것, 그것으로 우리를 이제 가르치고 인도하려고 오늘 성경이 말씀하고 있습니다. 그런데 이것을 약간 반대의 의미로 이렇게 설명을 합니다. 그러니까 이것이 가장 나쁜데 이것은 그것보다 좀 덜 나쁘다. 약간 이런 개념으로 오늘 우리에게 이 말씀을 전하고 있습니다. 1절 말씀이 좀 그런 말씀입니다. 좋은 이름이 좋은 기름보다 낫고 죽는 날이 출생하는 보다 낫다. 잘 들어보면 어떻게 보면 좀 공감이 안 되는 말씀도 있을 겁니다. 이름도 좋고 좋은 기름도 좋은데 그래도 좋은 이름이 좋은 기름보다 낫다 라는 비교의 말씀이 될 것이고, 뒷부분에 죽는 날이 출생하는 날보다 낫다, 그러니까 뭐가 뭐보다 더 낫다, 이것이 이것보다 더 낫다라고 우리에게 말씀하고 있습니다. 근데 1절 말씀은 저희에게 특별히 그리스도인들에게 큰 의미를 갖는 것 같습니다. 과연 우리는 좋은 이름이라고 말하는 그런 명예와 그리고 좋은 기름, 이것은 또 다른 표현으로는 그 당시 아주 값어치 있는 향수를 의미하는 것인데, 그러니까 다른 말로는 부와 번영의 가치와 그리고 명예의 가치, 이 두 가지를 대조하면서 비교하는 겁니다. 여러분은 어느 쪽입니까? 여러분의 이름, 여러분의 명예를 중시하시는 분입니까? 아니면 부와 번영이라는 우리가 가시적으로 실물적으로 잡을 수 있는 것, 이 둘 중에 과연 어떤 것을 더 지향합니까? 어떤 분들은 좋은 이름을 중시하는 분들도 있을 겁니다. 나는 정말 이렇게 많은 돈을 가지고 아니면 좋은 곳에서 살아가는 것보다 그래도 다른 사람들 앞에서 떳떳하고 다른 사람들에게 뭔가 이렇게 부끄럽지 않고 도움이 될 만한 그런 인생을 살고 싶다. 내가 어떤 나쁜 행동을 해서 또 해서는 안 되는 것을 통해서 부를 구하고 그런 유익을 구하는 그런 삶보다 나는 조금 더 힘든 삶을 산다 할지라도 돈을 좀 더 못 번다 할지라도 그래도 정직하게
누구 하나 부끄럽지 않은 그런 인생을 살고 싶다라고 생각하는 분들도 분명히 있을 것 같습니다. 오늘 이 자리에 우리 송상천 선교사님 잠시 그쵸 오셨는데요. 최근에 알잖아요. 저희가 지금 러시아, 우크라이나 사태로 인해서 상당히 어려움 가운데 있는데 이런 것도 한번 생각해 볼 수 있을 겁니다. 러시아 저는 정치를 잘 모르는 문외한이기도 하지만 제 개인적인 생각으로는 러시아는 명예보다는 이번에는 실제적인 가치를 먼저 취하지 않았나라는 생각을 한번 해보게 됩니다. 많은 나라들이 결국 러시아에 대해서 긍정하고 받아들인 나라들도 있지만 비판하면서 왜 그렇게 무력적으로 강한 나라가 그렇게 작은 나라에게 무력적인 침공을 가하게 되고 전쟁하지 않는다고 했는데 순식간에 전쟁을 해서 삼면을 둘러싸고 그리고 군사시설을 파괴하고 무력으로서 다시 자신의 속국을 삼으려는 것인가 라고 비판하는 사람들도 많이 있을 겁니다. 근데 많은 사람들이 그런 명예 그리고 이름 이런 것들보다는 실제적인 가치 이런 것들을 더 지향하는 그런 사회를 분명히 살아가는 것 같습니다. 만약에 우리에게도 그럴 거죠. 조금 우리가 다른 사람들 앞에서 좀 부끄러워지거나 그런 행동을 한다 할지라도 우리에게 그것에 상응하는 엄청나게 많은 그런 가치의 돈을 얻을 수 있다라면 조금 부끄러움 당한다 할지라도 오늘날 많은 사람들은 그 물질적인 가치를 택하고자 할 것입니다. 어제 인터넷 유튜브를 막 제가 이렇게 보다가 그런 영상을 하나 봤습니다. 실제로는 이제 만들어낸 스토리였는데 내용이 어떤 거였냐면 한 유튜버가 있습니다. 처음에 사람들에게 별로 인지도가 높지 않은 유튜버였어요. 그러다 보니까 이제 계속해서 재미난 컨텐츠도 만들고 막 여러 가지 이제 활동을 하는 겁니다. 근데 알다시피 이제 유튜버들은 초기에는 후원해주는 사람, 그런 사람들을 통해서 이제 계속해서 그 일을 할 수 있게 되는데 갑자기 큰 손이 한 명이 이제 들어오게 됩니다. 그래서 미션을 주는 거죠. 요거를 하면 10,000원을 주겠습니다. 10,000원을 딱 받아요. 후원을 받으니까 그러면 또 이걸 한번 해보십시오. 그러니까 그럼 20,000원을 주겠다는 거예요. 또 한 번 미션을 클리어하면 40,000원, 80,000원, 그리고 160,000원, 320,000원, 나중에는 1,000,000원 단위로 이제 준다는 겁니다. 이게 실제로 이런 일들이 발생합니다. 몇백만 원, 그리고 1,000,000원 단위까지도 정말 이렇게 그것을 후원하는 사람들이 있죠. 그래서 이 사람이 처음에는 많은 사람들을 대중으로 해서 이제 즐겁게 하고 재미나게 하고 그런 컨텐츠를 좋은 유익한 컨텐츠를 주려고 하다가 어느 순간 큰 손이 들어와서 거기서 돈을 실제적인 실물 가치가 되는 엄청난 돈을 주니까 모든 방송이 전체가 아니라 한 사람에게 이제 포커스가 맞춰지기 시작을 합니다. 근데 나중에 이제 이게 좀 비약이 되기 시작하는데 끝은 좋지 않습니다. 끝은 이런 겁니다. 집에 강아지가 있는데 강아지를 죽이라는 겁니다. 그러면 10억을 주겠다고 합니다. 집에 있는 애완견 딱 한 마리만 죽이면 그것을 영상으로 실제 지금 나한테 보여주면 바로 10억을 입금할 테니까 어떻게 하겠느냐. 이 사람이 되게 괴로워하기 시작합니다. 근데 원래는 괴로워할 필요가 없을 겁니다. 안 죽이겠다라고 생각하면은 그러면 전혀 고민할 것도 없고 괴로워할 이유가 하나도 없는데 이 돈의 액수가 10만 원도 아니고 100만 원도 아니고 10억이라는 어마어마한 액수가 되는 거죠. 사람의 인생이 바뀔 수 있는 그 정도의 액수가 되니까 고민합니다. 그래서 이제 유튜브에서는 약간 이렇게 약간 드라마 형식의 유튜브인데 결국 괴로워하면서도 그 실시간으로 그 사랑하는 애완견을 죽입니다. 그런데 놀라운 거는 정말 10억을 바로 공개적으로 탁 쏴주는 겁니다. 괴로우면서도 약간 안도하고 정말 약속을 지켰구나라는 그런 기쁨이 교차하는 모습이 그 안에 있는 거죠. 그리고 나서는 이제 한 가지를 덧붙여서 말하죠. 너무 스포일러긴 하지만 이제는 내가 너희 집으로 물통을 하나 보내줄 텐데 이거를 먹으면 20억을 주겠다라고 얘기를 하는 겁니다. 결국 마지막은 한번 찾아보시면 결론은 여러분들이 알 수 있을 것 같습니다. 그러니까 자그마한 액수나 자그마한 금전적인 보상이라면 우리가 그거에 유혹하지도 않고 흔들리지 않게 되지만 이것이 생각하는 것보다 너무 큰 액수가 된다면 결국 명예, 우리의 이름 그것보다는 많은 사람들이 현실적인 것에 유혹될 수 있다는 겁니다. 이 사람만이 아니라 저와 여러분들도 분명히 언제든지 그렇게 유혹이 될 수밖에 없다는 거죠. 그런데 오늘 전도자인 솔로몬은 이렇게 말합니다. 좋은 이름을 결국 우리가 추구하는 것이 바로 하나님의 자녀들의 삶이다라고 말합니다. 잠시 우리가 기름과 같은 그런 값진 삶을 살아갈 수 있겠지만
그것은 결국 영원한 것이 아니라 이 땅에서 썩어질 것이라면, 그것은 우리가 살아가는 동안만 누릴 것이라면 그 가치를 위해서 우리의 인생을 걸기보다는 우리의 삶이 정말 하나님의 자녀로서 영화롭게 하나님을 기쁘시게 하는, 하나님을 높이는 그런 명예로운 삶을 살아야 한다라고 오늘 분명히 말씀하고 있습니다. 이 향유하면 떠오르는 그런 성경의 말씀 본문이 하나 있죠. 예수님 앞에 향유 옥합을 드린 한 여인, 마리아라는 여인이 있지 않습니까? 그 당시에 그가 예수님 앞에 드렸던 그 향유 옥합의 가치는 바로 1년의 품삯으로 되는 300데나리온이, 그냥 봐도 300데나리온이라고 되는 어마어마한 가치의 것이었죠. 그런데 그는 그것으로 아까워하기보다는 이것을 예수님께 드림으로써 이제 그의 이름이, 예수님의 말씀에 따르면 본인의 죽음이 증거되는 모든 곳에 그의 이름도 함께 증거되게 하라는 예수님의 말씀을 남기시게 되죠. 향유 옥합이라는 가치보다 주님 앞에 헌신하고 드렸던 그 사람의 이름과 명예가 더욱더 온전히 남게 되는 것입니다. 오늘 솔로몬의 교훈은 간단합니다. 좋은 이름과 그리고 부유한 사람들에게 제공되는 그런 사치스러운 생활 중에 우리가 한 가지를 택해야 된다면 좋은 이름을 택하십시오. 그것은 더 큰 가치가 있기 때문입니다 라고 말합니다. 그렇다고 해서 돈이 무가치하다, 기름이 무가치하다, 향유가 무가치하다라는 말은 아닙니다. 둘 중에 어느 것이 더 유익한가? 우리가 둘 중에 하나를 선택해야 되면 최선과 차선 중에 그리스도인들은 이름을, 명예를 드러내는 것이 더 좋다라고 말씀하고 있습니다. 어떻게 잘 아는 말씀인데 그렇게 하고 계십니까? 하는 사업 중에서, 또 사람들과 만나는 그런 다양한 우리의 인간의 관계 속에서 우리는 실리적인 것과 그리고 지금 나에게 유익하고 지금 내 감정에 따라 느끼는 그런 모든 것보다 내가 하나님의 자녀고 나의 모든 삶이 그리스도를 드러내는 것이라는 것을 인식하며 우리가 스스로를 희생하는 그런 삶을 살아가고 있습니까? 아는 것과 지켜내는 것은 분명히 다른 것 같습니다. 오늘 1절 이어지는 말씀을 보게 되면 이렇게 말씀합니다. 죽는 날이 출생하는 날보다 더 낫다. 공감이 되십니까? 공감되시는 분 한번 손 한번 들어볼까요? 죽는 날이 출생하는 날보다 낫다. 네. 그렇죠. 목사님, 역시 다르십니다. 원래 목사님 믿음이. 근데 이제 알다시피 여러분들이 손을 다 들은다면 여러분은 여기 태어난 이유가 없습니다. 그렇죠? 다 죽어야 되잖아요. 죽는 게 사는 것보다 태어나는 건 낫다면 그러면 우리는 안 태어난 게 차라리 나은 거잖아요. 그러니까 좀 이상한 그런 말처럼 느껴지죠. 그러니까 아주 비합리적인 그런 말씀일 겁니다. 왜냐하면 생명이 태어나는 게 당연히 우리는 귀하다고 느껴져야 되잖아요. 하지만 우리 목사님처럼 정말 믿음이 좋으신 분이야 다르잖아요. 왜냐하면 이 땅보다 하나님의 나라가 더 우리가 기대할 만한 세상이기에 신앙 안에서 우리는 이것을 받아들일 수 있게 되죠. 하지만 믿지 않는 사람들은 전혀 우리와 다른 가치로 살아갈 것입니다. 이 세상이 유일한 세상이기에 그러면 죽는 것보다는 사는 게 중요한 것이고 이 땅에서 누리면서 행복하게 살아가는 것이 당연히 최고의 최선의 가치가 되겠죠. 오직 이 말씀은 하나님을 믿는 사람들만이 받아들일 수 있는 말씀이에요. 왜냐하면 우리는 사는 것, 일반적인 사람들은 사는 것이 죽는 것보다 훨씬 더 유익하기 때문일 겁니다. 그런데 오늘 이 말씀은 실질적으로는 1절의 상반절, 하반절 이 두 가지 말씀이 하나에 합치어서 보는 것이 더 적절할 겁니다. 좋은 이름이 좋은 기름보다 낫고 끝나는 것이 아니라 죽는 날이 출생하는 날보다 나으며, 즉 부와 번영의 삶으로 그렇게 태어나는 것보다 우리는 좋은 이름으로 죽는 것이 결국 더 낫다라고 그렇게 성경은 말씀하고 있습니다. 신약 성경에 보게 되면 예수님을 믿었던 초대교회 많은 사람들 가운데서도 이 이름을 아주 중요하게 여겼습니다. 사도행전 6장을 보게 되면 형제들아 너희 중에 성령과 지혜가 충만하며 소문이 정직하고 그리고 많은 사람들에게 정직하고 좋은 소문이 나는 그것이 아주 중요하게 여겼고 그 사람들을 바로 일곱으로 세워서 우리가 말하는 소위 일곱 집사가 세워지게 되죠. 사도행전 16장 말씀을 또 보게 되면 그곳에 또 다시 소문이, 형제들에게 좋은 소문이 났던 사람들, 그 사람들을 거기서 또 가리키면서 칭하하게 됩니다. 사도행전 22장 12절을 보게 되면 또 아나니아에 대해서 말하면서
아나니아는 율법을 쫓아 경건한 사람이고 그는 거하는 모든 유대인들에게 칭찬을 받는 사람이었다라고까지 또 말합니다. 그리고 요한 3서 우리가 또 보게 되면 거기서도 디메트리우스에 대해서 말하면서 그는 좋은 평판을 받았던 사람이다라고 그렇게 성경은 말씀하고 있습니다. 많은 사람들이 세상적인 성공 그리고 세상적인 소유와 쾌락을 위해서 이런 것들을 잃어버리고 등한시하는 삶을 살아가지만 우리는 빛되신 하나님의 자녀로서 말씀을 붙들고 살아가는 것 그리고 평판을 놓고 우리가 살아가는 것은 아주 중요한 것 같습니다. 최근 들어 더 그렇게 느껴집니다. 이제 우리가 사람들하고 접촉할 그런 게 더 어려워지게 되고 또 교회 안에서나 교회 바깥으로 전도하는 것이 정말 힘듭니다. 우리가 뭐 예수 믿으세요라고 한다고 해서 사람들이 쉽게 마음을 여는 것이 아니라 많은 경우에는 우리가 어떠한 삶을 살아가고 있는지 정말 우리가 세상과는 구별된 그리스도의 삶을 살아가고 있다면 우리의 선한 행실을 통해서 사람들이 하나님을 알게 될 것이고 그리고 하나님을 영화롭게 하는 삶을 살게 될 것이죠. 솔로몬과 비교해서 분명히 둘 중에 하나를 택하는 것이 좋다라고 말합니다. 우리 2절 말씀은 이제 한 목소리로 읽도록 하겠습니다. 초상집에 가는 것이 잔치집에 가는 것보다 나으니 모든 사람의 끝이 이와 같이 됨이라. 산자는 이것을 그의 마음에 둘지어다. 뭐와 뭐를 비교하고 있죠? 초상집과 잔치집을 가는 것 중에 무엇이 더 낫다고 말합니까? 잔치집이 아니라 초상집이라고 말합니다. 공감이 되십니까? 장례식에 가는 것과 우리가 결혼식에 가는 것 중에 어떻게 두 가지를 뭐가 좋고 나음을 어떻게 여러분은 비교하십니까? 음식을 보고 비교하십니까? 그렇게 보게 되면 결혼식장이 훨씬 음식도 좋게 되고 훨씬 성대한 분위기 속에서 그렇게 이루어지지 않습니까? 그리고 결혼식장에 가는 건 뭔가 즐겁고 뭔가 이렇게 밝은 분위기인데 알다시피 장례식장은 그렇게 우리가 막 가고 싶어 할 만한 그런 곳은 아닐 겁니다. 뭔가 사람의 죽음과 관계되기 때문에 멀리할 만할 것이 되겠죠. 그런데 오늘 말씀에서는 그런 결혼식을 가는 것보다 그런 즐거운 잔치에 가는 것보다는 오히려 초상집에 가는 것이 더 좋다라고 말합니다. 그 이유는 2절 뒷부분에 한 가지 얘기가 있습니다. 모든 사람의 끝이 이와 같이 되기 때문에 산자는 이것에 그의 마음에 두어야 한다고 말합니다. 저도 이제 초등학교 때 저희 어머니는 아마 기억하실 겁니다. 저희 친구 어머니 한 분이 일찍 돌아가신 분이 있어요. 이 친구가 제가 어렸을 때부터 아주 친하게 서예학원을 같이 다녔던 그런 친구인데 저 어머니는 제가 기억한다라는 것을 좀 의아해 하실 수도 있어요. 워낙 오래됐으니까 초등학교 한 2, 3학년 때 그때 일인데 어느 날 같이 이렇게 럭키 아파트 3동 이쪽 어디죠? 학교 쪽이 아니라 이 반대편 그 큰 쪽을 이제 걸어가고 있는데 저희 어머니가 얘기했던 것 같아요. 제 친구 중에 한 명 그 어머니가 돌아가셨다. 근데 이제 좋은 죽음은 아니라 좋은 죽음이라고 말하기엔 뭐하겠지만 그냥 자살로 이렇게 하셨죠. 아마 럭키 아파트 7동에 살았던 것 같은데 저도 그거 듣고 좀 깜짝 놀랐던 경험이 있었습니다. 아니 그 전까지는 죽음이라는 것을 그렇게 크게 생각한 적이 없었어요. 그냥 뭐 초등학생에게 죽음이 와닿겠습니까? 전혀 와닿지 않죠. 그런데 내가 친한 친구의 어머니가 죽었다는 그 소식이 저에게는 아주 충격적으로 와닿았습니다. 죽음이 먼 곳이 아니라 아주 가까운 누군가도 언제든지 죽음을 마주할 수 있다는 것을 그때 한번 깨닫게 됐죠. 그러고 나서 저 들은 분이 있겠지만 이제 호주에 있을 때 저의 아주 친한 제가 너무 저하고 좋은 관계를 맺었던 친구 한 명이 거기서 또 자살을 했던 사건이 있습니다. 그 친구가 중3에서 아마 고1쯤 올라가는 그 나이였는데 유학생이었고 유학 생활을 하다가 뭐 우울증도 오고 많이 사람들에게 상처도 받게 되고 아파트 6층에서 뛰어내려서 자살을 했습니다. 그 바로 전날까지만 해도 저하고 통화를 했던 친구였는데 바로 그 다음날 자살했다는 소식을 듣고 너무 큰 충격을 받았죠. 그래서 한동안 제가 꿈을 꾸면 그 친구가 꿈에 나타났습니다. 그래서 뭔가 제가 죽인 것 같은 그런 막 죄책감 속에 제가 되게 많이 괴로웠던 것 같아요. 아니 내가 마지막에 그 친구의 아픔을 알고 그 친구에 대해서 위로하고 거기서 좋은 말을 해줬더라면 정말 위로가 됐다면 그 친구가 그렇지 않았을까 뭐 그런 생각이 저에게 한동안 엄청난 죄의식처럼 상당히 이렇게 사로잡혔던 시간이 있습니다.
근데 외국의 장례식을 보면 우리가 드라마 보면 알다시피 한국하고 좀 달라요. 외국 장례식은 죽은 다음에 사람을 덮어놓지 않고 열어놓습니다. 그래서 장례식장에 가게 되면 요 상반신까지를 이제 관을 열고 거기를 다 꽃단장을 하고 화장을 해가지고 우리가 얼굴을 이렇게 볼 수 있게 되죠. 저는 뭐 중3, 고1 이때 되는 나이였는데 너무 무서웠어요. 그 앞에 가서 그 죽은 사람을 마주한다는 게. 근데 이제 한 명 한 명씩 차례가 되고 그리고 이제 제 차례가 돼서 그 앞에서 이제는 뭐 생기를 잃어버린 그 친구를 보는데 거기서 정말 마음이 많이 무너졌고 미안하다라는, 제가 뭐 엄청 잘못해서 미안한 게 아니라 그냥 마음속으로 미안하다, 참 미안하다라는 생각을 좀 이른 나이에 거기서 시신을 보면서 했던 것 같습니다. 그 전까지는 죽음에 대해서 막 엄청나게 그렇게 심각하게 많이 생각을 안 했지만 죽음을 마주하는 순간 죽음이 나와 같은 사람 누군가에게도 언제니 다가올 수 있다라는 그런 생각이 듣게 되었고, 그래서 결국 죽음은 피할 수 없는 것, 그리고 살아있는 시간 동안에 우리가 어떤 삶을 살아온 것이 유익한 것인가, 그것을 돌아보는 시간이 되었죠. 지금도 많은 사람들이 초상집에 가면 죽음을 마주할 겁니다. 거기에 가까운 지인이 될 수도 있고 좀 멀리 친척 먼 사람이 될 수도 있지만 그런 초상집에 가는 것이 우리가 죽음을 피할 수 없는 사람이라는 것을 더 깨닫게 되고, 유한한 삶 속에서 우리에게 주어진 삶을 과연 우리는 어떻게 살아가야 되는가, 그 삶을 한번 돌아보고 남겨진 시간에 더 중요한 것을 깨닫고 그런 의미를 발견하는 유익이 분명히 있다라는 겁니다. 그래서 우리가 즐거워하는 것도 좋지만, 잔치하고 기뻐하는 것도 좋지만 때로는 슬픔과 그런 아픔을, 죽음을 통해서 우리는 또 배워가는 사람이라는 것을 오늘 성경은 말씀하고 있습니다. 근데 우리는 그리스도인이니까 또 한 가지 더 있잖아요. 우리는 그 죽음 앞에서, 저도 이제 목사로서 장례 예배를 드리러 여러 번 갑니다. 가서 보면은 어떤 곳에서는 장례식이 너무 기쁜 장례식이 있어요. 그냥 그곳에는 은혜가 있고 다들 돌아가신 분이 구원을 받았다는 확신 속에서 정말 기쁘게 찬송하고 예배하는 그런 장례식이 있어요. 그런데 어느 곳에서는 죽음이라는 말을 하기가 너무 힘들고 괴로운 장례식이 있어요. 사랑하는 부모님이 교회를 다니지 아니하고 죽는 경우, 그런 경우를 보게 되면 설교하는 저도 정말 무슨 말씀을 해야 될까, 때로는 힘들고 괴로워하는 그런 시간이 있습니다. 장례식을 보면 너무 극명하게 갈립니다. 정말 믿는 가정에서 드려지는 그런 장례식과 믿지 않는 가정의 장례식이 보인다는 거죠. 그래서 우리는 그 장례식을 통해서 하나님을 다시 한번 더욱더 마음속에 품고 천국을 소망할 수 있게 됩니다. 자, 우리 4절 말씀 우리가 좀 더 읽도록 하겠습니다. 지혜자의 마음은 초상집에 있으되 우매하는 자의 마음은 혼인집에 있느니라. 5절 이어서 5, 6절 이어서 읽도록 할게요. 지혜로운 사람의 책망을 듣는 것이 우매한 자의 노래를 듣는 것보다 나으니라. 우매한 자들의 웃음소리는 소위 밑에서 가시나무가 타는 소리 같으니 이것도 헛되니라. 어제 제가 요즘에 인터넷 통해서 이렇게 뉴스를 보는데요. 제가 머릿속에 암기는 못하고 살짝 이렇게 관심을 가지고 봤던 내용이 있습니다. 어떤 거였냐면 2019년 아마 3월 3일인가 10며칠자 이제 동아일보였는데요. 그 세계 섹션에서 일본 섹션에 하나 이제 지난 신문이 있었습니다. 어떤 내용이냐면 학생들이 이제 학교에다 이런 요청을 한 겁니다. 우리를 혼내는 법을 가르쳐 주세요. 얘기한 겁니다. 무슨 일이냐면 이 학생들이 이제 대학을 졸업해서 사회생활을 시작을 했는데 그동안 집에서도 한 번도 혼난 적이 없고 학교에서도 한 번도 혼난 적이 없는데 회사에 가니까 자꾸 혼나는 거예요. 그런 말을 들으니까 너무 상처가 받아가지고 학생들이 준비가 안 돼가지고 회사를 그만두는 일이 나오는 겁니다. 그러니까 졸업생들이 학교에다 요청을 한 거예요. 졸업하기 전에 우리 후배들하고 그런 과목을 개설해서 그런 세미나를 열어가지고 미리 그렇게 혼나는 거에 대해서 우리가 준비할 수 있는 그런 수업을 해주십시오라고 합니다. 그래서 아마 제 기억으로는 첫 수업에 한 18명 정도가 모였었는데 교수님 뭐 강의하시는 분이 한 분이 있고 학생들이 나와가지고 혼나기도 하고 잘못했습니다, 죄송합니다 이런 말도 하고 그러면서 서로 이렇게 배우는 시간을 가졌다고 합니다. 좀 특별하다고 생각을 했어요. 아니
어떻게 얼마나 안 들어봤으면 혼나는 말을 학교에서 배워야 될까? 뭐 별거 아닌 거일 수도 있겠지만 그런 것을 겪는 수업을 했다고 합니다. 그런데 그 내용은 거기서 끝나지 않았어요. NHK 그 신문에서 나온 내용들을 좀 더 이렇게 요약하면서 어떤 거냐면 혼나는 것도 경험을 많이 안 해봤지만 혼내는 것도 이제는 할 수 없는 사회가 됐다고 합니다. 그러니까 누군가에게 안 좋은 소리를 하게 되면 그게 비판적인 소리가 되다 보니까 그거에 대해서 어떤 갑질이나 아니면 파워플레이처럼 느껴지게 돼서 그 이제 직장에 있는 사람들이 회사원들이 이거는 너무 우리 젊은 사람들한테 힘없는 우리들에게 너무 강하게 요구하는 것이 됩니다라고 이렇게 얘기를 하다 보니까 결국에는 혼나야 될 일, 잘못한 일에 대해서도 아무 말 하지 못하고 그리고 서로가 서로를 터치할 수 없는 아무것도 그냥 상관할 수 없는 그런 회사 생활이 지금 지속되고 있다라는 그런 것을 보게 됐습니다. 모르겠습니다. 우리 청년분들 여기 이제 직장 다니는 예진도 있고 우리 좀 젊은 우리 집사님 두 분도 계실 것이고 또 사회생활을 좀 오래 하신 우리 어른분들도 있을 것이고 분명히 세대 차이가 많이 있잖아요. 젊은 사람들과 관계 속에서 서로가 혼나는 것과 혼내는 것이 힘들어지는 세상이 바로 우리 세상이라고 지금 말합니다. 근데 오늘 지혜자, 바로 솔로몬은 여기서 정말 지혜로운 사람이라면, 좋은 사람이라면 우리가 책망받는 것이 유익하다라고 그렇게 말합니다. 5절 말씀 다시 한번 우리가 읽어볼까요? 5절 말씀. 지혜로운 사람의 책망을 듣는 것이 우매한 자들의 노래를 듣는 것보다 나으니라. 우매한 자들의 노래란 그냥 즐겁고 행복한 것, 좋은 말들, 그런 것들을 해주는 걸 겁니다. 그냥 항상 잘하고 있어요. 전혀 문제가 되지 않아요. 모든 게 다 잘 되고 있습니다. 라는 말이 듣기에는 상당히 좋죠. 저도 그럴 겁니다. 이선 목사님, 말씀도 좋고 성품도 좋고 다 좋습니다. 이런 말 들으면 그때는 참 좋겠죠. 그런데 그게 저에게 뼈와 살이 되지는 않는 것 같습니다. 기분은 좋을 수 있고 그리고 그게 동료가 돼서 잘할 수는 있겠지만 정말 뼈와 살이 되는 말은 때로는 저를 향한 비판의 말일 것이고 이런 부분에 잘못하다고 하는 그 말이 그때는 너무 싫지만 그것이 저의 마음속에 맴돌아서 다시 그곳에서 회개하고 또 더 열심히 준비하는 그런 과정으로 나아가게 할 거죠. 그렇다고 해서 성도님들 아무 때나 와가지고 목사님 왜 그래요? 목사님 왜 그래요? 이런 말씀을 해달라는 것은 결코 아닙니다. 그렇죠? 무분별한 그런 비판은 서로에게 앙금, 상처만 남겨주기 때문에 그것을 말하는 것이 아니라 때로는 우리가 쓴소리를 해야 될 때도 분명히 있다라는 겁니다. 때로는 그것이 아픔이 된다 할지라도 그 사람이 정말 지혜로운 사람이라면 그것을 놓고 우리 교회 안에서 정말 이것이 하나님의 선하신 뜻이고 교회에 건덕을 세우는 것이라고 그렇게 우리에게 주신다라면 때로는 우리 안에 그것을 받아들일 수 있는 그런 넓은 마음이 분명히 있어야 하는 것 같습니다. 그런 지적이라고 말하면 지적이지만 그런 책망을 통해서도 우리는 결국 배워나갈 수 있습니다. 성도님들만 그런 것이 아니라 목회자인 저, 그리고 때로는 교사인 우리들, 그리고 교역자인, 그리고 지도자, 교회에서 섬기는 모든 사람들이 우리의 마음이 좀 더 듣는 마음이 되어야 될 필요는 있는 것 같습니다. 그냥 내가 경험이 많으니까, 내가 나이가 많으니까라고 그런 말 하지 마십시오라는 것이 아니라 그래도 그런 말들에 대해서 경청하게 된다면 오히려 그것이 교회를 세워나가는데도 분명히 유익할 것이라고 그렇게 느껴집니다. 6절 말씀에 이렇게 말합니다. 우매한 자들의 웃음소리는 솔밑에서 가시나무 타는 소리 같으니 이것도 헛되니라. 그래서 저는 이 말씀을 보면서 오늘 말씀의 제목을 삼았습니다. 장작과 불쏘시개라는 것이죠. 이제 캠프 좋아하시는 분 계십니까? 고기 야외에서 바베큐 구워 먹는 거 좋아하시는 분 계시면 잘 알 겁니다. 처음에 불이 뜨거워지기 전에 우리가 사용하는 게 하나가 있습니다. 번개탄이라고 불리는 게 하나 있고 옛날 말로는 불쏘시개라는 또는 오늘 본문에 해당하면 가시나무라고 말하는 게 있겠죠. 금방금방 타오릅니다. 그래서 순식간에 큰 불을 냅니다. 하지만 그 번개탄만 남아있다면 거기서 장작, 그런 가시나무만 남아있다면 순식간에 큰 불을 일으키지만 순식간에 사라져서 마음속에 아무것도 남지 않을 겁니다. 하지만 장작은 오랜 시간이 걸리고 더 많은 노력을 요구하지만 한번 타오르기 시작하면 그것은 그 모든
고기를 굽는 과정, 그 바베큐 모든 과정 가운데 계속해서 남아서 그것을 요리를 만들어내고 그리고 변화를 이뤄낸다는 거죠. 기쁜 일, 즐거운 일이란 아마 불쏘시개와 같은 번개탄과 같이 우리에게 필요한 것이고 우리에게 도움이 되는 것이지만 그것만으로 교회 공동체는 온전히 세워질 수 없을 것이고 우리 각 사람들도 세워질 수 없습니다. 불쏘시개 그렇다고 장작만 있어서도 되지 않습니다. 두 가지가 다 필요합니다. 불쏘시개와 장작. 우리에게는 즐거움과 기쁨, 격려와 때로는 책망이라는 것이 교회 안에서 온전히 이루어질 때 그때 교회가 바로 믿음 가운데 온전히 세워지는 것 같습니다. 시간은 되게 많이 가는 것 같네요. 우리 끝으로 8절 9절 말씀 읽고 짧게 하고 마무리하도록 하겠습니다. 8절 9절 말씀 읽겠습니다. 이래 끝이 시작보다 낫고 참는 마음이 교만함보다 나으니 급한 마음으로 노를 바라지 말라. 노는 우매한 자들의 품에 머무름이니라. 아멘. 두 가지를 말하죠. 일을 시작하는 것보다 잘 끝을 맺는 것이 중요하다. 그래서 우리가 어떤 것을 잠깐 시작하고 내세우는 것보다 더 중요한 것은 끝까지 인내하고 일을 마무리하는 것이 결국 중요한 것입니다. 인내하는 사람, 견디는 사람이 결국 끝을 끝까지 마무리하는 사람이죠. 또 하나는 마음을 잘 다스려야 합니다. 성질 또는 우리의 급한 마음으로 함부로 화를 내서는 안 됩니다. 노 또는 화는 오늘 말씀에 따르면 우매한 자, 어리석은 사람들의 생각이기 때문입니다. 그래서 혹시 교회 안에서 우리가 화를 내시는 분이 있으면 이제 저는 생각할 겁니다. 우매한 자입니다. 말은 참아 못하겠지만 화내시면 그 머릿속으로 지혜 없는 우매하신 분입니다 라고 스스로가 인정하는 사람이 되는 겁니다. 그래서 오늘 말씀을 들으신 분들은 화 안 하시면 좋을 것 같습니다. 화는 가장 쉬운 겁니다. 화내는 것, 큰 소리 치는 것, 이건 누구나 할 수 있어요. 마음의 감정을 표현하는 것이기 때문이죠. 힘든 거는 화 나는데 화를 참는 겁니다. 그리고 인내하고 기다리는 것, 그것이 지혜로운 사람들이 하는 겁니다. 그리고 그것을 통해서 배우고 다른 사람들에게 영향력을 끼칠 수 있는 겁니다. 재미난 게 이것이 있죠. 미움받는 용기라는 책에서 화에 대해서 이렇게 말을 합니다. 여러분 어떻게 생각합니까? 우리가 막 소리 지르잖아요. 화나면. 그때 소리가 나는 게 화나면 무조건 소리를 지릅니까? 아니면 화나는데 소리를 안 지를 수 있습니까? 뭐 헷갈리나요? 말하는 게? 마음에 화가 나는데 막 불화가 나는데 그걸 외적으로 표출하는 사람이 있고 표출 안 하는 사람이 있습니다. 공감하시죠? 왜 누구는 표출하고 왜 누구는 표출을 안 하는가? 화의 정도가 달라서 다른가? 그렇지 않습니다. 거기서는 이렇게 말합니다. 심리학자가 이렇게 말하죠. 애들러의 이론에 따르면 이럽니다. 화가 난다는 것을 남에게 보여주고 싶기 때문에 소리를 지르는 거라는 겁니다. 이해가 되십니까? 화가 나는데 화를 참을 수 있습니다. 하지만 내가 지금 기분 나빠. 내가 지금 화났어. 내 기분이 안 좋으니까 너는 나한테 미안해야 돼. 나 화났으니까 알아서 조용히 해. 이것을 다른 사람들에게 보여주기 위해서 큰 소리로 말하거나 얼굴을 찡그리거나 아니면 때로는 비속어를 섞거나 하는 그 이유는 내 화를 당신이 느끼도록 하기 위해서 영향을 끼치는 거랍니다. 저는 그거 보면서 뜨끔한 생각이 들었습니다. 혹시 내가 화났다라는 것을 다음 사람들에게 일부러 알려주면서 그 사람들에게 미안한 마음이 들거나 아니면 그렇게 영향을 주기 위해서 화를 내고 있는 것은 아닌가. 정말 화라는 것이 꼭 밖으로 드러내야 되는 것일까 하는 부분에서 한번 고민하게 됐습니다. 오늘 말씀에서 그것을 우리에게 정리해 주는 것 같습니다. 화를 밖으로 표출해서 드러내는 사람은 지혜로운 사람이 아닙니다. 가장 쉬운 것입니다. 우리의 마음에 이끌리는 대로 우리의 정욕대로 우리가 드러내는 사람일 겁니다. 저는 정말 바라기는 저부터 우리 금청야문교회 사랑하는 모든 성도님들이 화를 마음속으로 품고 그리고 화를 다스리고 그리고 화나는 마음을 하나님 앞에 돌리며 하나님 앞에 회개하고 또 하나님을 품을 수 있는 그런 넉넉한 지혜로운 마음을 우리 모두가 가질 수 있기를 간절히 소망합니다. 지켜보겠습니다. 우매한 자가 되지 마십시오. 지혜로운 성도님, 바로 우리 금천야문교회 모든 성도님 되시기를 간절히 소망합니다. 우리 함께